कहिल्यै पनि हँसाइराखौँला जे गरे नि सधैँ तिम्रै हात समाइराखौँ सुनो एक गेम खेलते हैं मैं जो अल्फाबेट बोलूंगा उसका नेक्स्ट वाला तुम बोलोगे ऐसा क्यों? अरे गेम है स्टार्ट तो करो तुम ओके ए बी सी डी ई एफ जी एच आई लव यू অৰুণাচলৰ পাহাৰত সাজু আমাৰ সৰু এটি পজা আছেনে তাতে মোলে পাৰি ৰখা মৰমৰে দলিছা আছো ৰৈ মই তোমালে তুমি ৰিংটো লৈছো মানে কি এই যাম নেকি তোমাক ধুনীয়া লাগিছে ন ইয়া বহুত ধুনীয়া তোমাতকে ধুনীয়া নে সেইটো নহয় বাৰু মোতকে ধুনীয়া সেইটো হয় Perfect body with a perfect smile. Perfect body with a perfect smile.